와, 이거 밀가루 없이 전자레인지로 1분 만에 만들었거든요. 살도 안 찌는데 맛이랑 퀄리티는 진짜 오븐에 구운 거랑 똑같아요. 그래서 식물성 오일, 계란 노른자, 알룰로스 넣고 이렇게 잘 섞어준 다음 아몬드 가루, 말차가루, 베이킹 파우더 넣고 가루가 날리지 않게 한 뭉탱이로 섞어줄게요. 약간 뻑뻑한 질감 맞아요. 이제 여기에 취향에 맞게 견과류 3스푼 넣고 손으로 반죽을 합쳐주세요. 크게 2덩이로 나눠서 쿠키 모양 만들고 종이 오일 깔아준 다음 전자레인지 1분 20초 돌리고 잠깐 끊었다가 20초만 더 돌려주면 와, 비주얼 미쳤죠? 맛도 대박이에요. 근데 여기에 다크 초코칩까지 넣어주면 진짜 기절합니다. 이 레시피는 저장하고 제발 만들어보세요.